안녕하세요. 오늘은 12월 27일 저녁 시간입니다. 오늘은 특별히 뭐 할 일도 없고 영상을 찍을 재밌는 뭔가를 찾다가 오늘 이렇게 아궁이에 장작으로 불을 지피면서 주전부리 하는 영상을 한번 찍어 보겠습니다. 오늘이 날씨가 참 포근했죠. 포근해서 봉장에 잠깐 가봤는데 벌들이 외부로 나와서 활동하는 벌들이 많아서 결국은 저녁 되면 다 들어가지 못하고 낙봉하는 벌들이 많이 생길 것 같아서 좀 걱정이 됩니다. 저는 지금 아궁이에 장작으로 이렇게 난방을 위해서 불을 지피고 있습니다. 우리 시골에는 이렇게 불을 지피는 것을 군불 지핀다고 이렇게 얘기를 하는데요. 여기 보시면은 제가 장작을 이렇게 좀 해놓았습니다. 이렇게 해놓은 장작을 불을 지피고 있는데 아궁이를 한번 보여드릴까요? 짠! 화력이 좋죠? 지금 잘 탑니다. 이 화력이 좋아서 여기에 후트를 좀 끄집어내서 제가 뭘 하려면은 밤도 구워 먹고 여기 보시면은 가래떡 또 국떡을 이렇게 잘라놨습니다. 이걸 좀 구워 먹으면서 심심풀이로 이렇게 옛날 추억을 생각해서 먹어보려고 합니다. 이렇게 밤도 구워 먹기 위해서 이렇게 밤 껍질을 지금 까고 있습니다. 밤이 이렇게 많이 썩었습니다. 내부에 벌레도 있고 가을에 송이산에 갔다가 이렇게 주워왔는데 저장을 잘못한 건지 벌레가 많이 먹었네요. 밤 저장하는 방법도 유튜브에 많이 나오던데 제가 뭐 양이 크게 되지 않아서 한 1kg 될라나? 그 정도 양이라서 그냥 좋은 창고에 이렇게 넣어놨더니 바짝 말랐습니다. 이렇게. 자, 그러면 수철 좀 끄집어내서 한번 구워 먹겠습니다. 짠짠 짜자자 짠짠. 아이고 이 부싯돌이가 시발이가 없다. 아이고 이 부싯돌이는 힘이 없어요. 나무가 너무 큰 거 집어넣나? 집으니까 찝히질 않네. 이 장작을 너무 큰 걸 집어넣어서 또 장갑 벗겨야겠다. 그럴 때 여기 고구마도 구워 먹고 많이 했는데 고구마, 감자, 자,
구워야겠죠 이게. 프라이팬 안 익었으니까 직접 한번 넣어봅시다. 이때는 이렇게 차례차례 깔아서 이게 식용유를 뿌려야 되겠나? 그냥 구워도 되나 모르겠네. 일단 그냥 한번 구워보겠습니다. 많이 넣어볼까? 잘 익는다. 요즘은 양봉하시는 분들이 많이 시간적인 여유가 좀 있으신 것 같습니다. 대부분이. 저기 남쪽이나 이런 일찍 봄불을 깨우는 분들은 지금부터 많이 바쁘게 하루하루 보내시겠지만은 중부지방, 남쪽이 아닌 지방은 아직까지는 전기 가온이 아닌 이상은 아직 봄불을 안 깨우니까 봄불을 깨우기 위한 준비를 많이 하고 있죠. 자동 사양기를 청소를 한다든지, 내년에 쓸 벌통을 미리 준비를 한다든지, 화분떡을 준비한다든지, 이렇게 많이 그런 봄불 깨우기 위한 준비를 많이들 하고 계시죠. 저도 아직은 봄불을 언제쯤 깨울지 1월 초 한 10일이나 15일 내에는 깨우지 않겠나라고 지금 계획을 하고 있는데, 올해 날씨가 지금 예보가 되는 거 보니까 다음 주 수요일 30일부터 연초에 기온이 엄청 많이 내려가는 걸로 일기예보가 지금 예보를 하고 있습니다. 일단은 1월 초에 계획은 하고 있는데 기온을 체크를 하면서 일기예보에 귀를 기울인 후에 조금은 유동적인 변수를 두고 최종 결정을 할 것 같습니다. 오, 깜짝이야. 그럴 땐 여기 고구마를 많이 구워 먹었었는데 요즘은 시골에도 화목 보일러를 사용하시는 분들이 많이 계셔서 나무가, 땔감용 나무가 잘 없습니다. 차로 바로바로 실을 수 있는 지역에는 거의 다 이제 나무를 하고 없고, 조금 힘든 지역에 있는데 문제는 아직도 아카시아 나무를 땔감나무로 이렇게
많이 불목을 하는 것 같아서 참 양봉인의 한 사람으로서 참 마음이 아픕니다. 아카시아 나무를 베는 사람은 많고 심는 사람은 없습니다. 저희 지역에도 아카시아가 많았었는데 지금은 뭐 글쎄요, 고목이 돼서 자연사하는 나무들도 있고 땔감용으로 많이 벌목을 하는 그런 문제점도 함께 있는 것 같습니다. 빨리 이 아카시아 나무도 보수로 전국적으로 지정이 되고 그래야만이 이렇게 겨울철에 땔감용으로 무차별 벌목이 되는 그런 일이 없을 것 같습니다. 여러모로 기후 변화에 따라서 양봉하는 사람들이 힘든 것 같습니다. 양봉을 하는 양봉인들은 많고 우리나라에 밀어는 한정이 되어 있고, 아이고 다 탄다. 와, 오, 너무 탔다. 오, 큰일 났다. 아, 너무 탔습니다. 아깝다. 빨리 뒤집어야 되는데. 아, 참. 에러스. 에이, 아깝다. 프라이팬 다 태웠다. 이게 아궁이에 불이 화력이 너무 좋아서 금방 그냥 타버리네. 맛있어. 맛있네요, 맛있어. 이건 그래 잘 익었다. 괜찮죠? 이렇게 봉고 이렇게 배가 볼록 불러야 안에까지 잘 익은 겁니다. 그거. 프라이팬 다 탔다. 근데 오늘은 너무 따뜻한 것 같은데요? 다른 분들도 그런지 모르겠지만 어제 많은 기후 때문에 따뜻해서 벌들이 많이 나와가지고 아침에 보니까 공장에 낙풍이 좀 심한 것 같아요. 아예 겨울 날씨가 추우려면 계속 쭉 추워져야 되는데 춥다가 따뜻하다 이러니까 벌들도 정상적으로 봉구 형성을 하면서 월동을 못하는 것 같아요. 맛있어. 맛있어. 오늘 보니까 지난번에 옮겨놓은 토종벌 산에
설통을 놔둔 토종불 여기 지금 옆에 옮겨놨는데 토종불도 많이 나오는 것 같아요. 아무래도 우리 월통 사양이 좀 부족한 통들은 먹이 확인을 좀 일찍 해봐야 되지 않겠나. 저뿐만 아니라 다른 분들도 마찬가지일 겁니다. 맛있네. 암도 나왔다. 에이, 뭐야. 에이, 타버렸어. 뭐이래. 에이구, 이거 뭐이래. 어우, 또. 그냥 말라서 그러나? 타버리는데요, 이렇게? 수치되고. 에이, 참나. 바보. 바보. 맛있어. 원래 이렇게 태워 먹는 거죠. 태워 먹어도 이 재미로. 어릴 땐 이거 없어도 못 먹어. 왕창 태워버렸습니다. 하하. 조금만 일찍 뒤집었습니다. 맛있어.